ప్రార్థన. ప్రేమ స్వరూపి రక్షణ బిడ్డను దగ్గును దీచి ఆశ్రయ యేసుక్రీస్తు నామమున తండ్రి ఆమేన్. ప్రేమ స్వరూపి రక్షకుడు నా తండ్రి నా ప్రభా, ఈ బిడ్డను మీరు దీవించి ఆశ్రయం జ్వరం ఈ దగ్గు నుంచి చేసినాము. ఆమేన్. ప్రేమ స్వరూపి రక్షణ రండి బిడ్డ దగ్గు నుంచి చేసినాము విడుదల చేయండి. బిడ్డకు మంచి ఆరోగ్యాన్ని బలమును రాజ్యం తల్లిని తండ్రి దీవిని ఆశ్రయ యేసుక్రీస్తు నామమున తండ్రి ఆమేన్. ప్రేమ స్వరూపి రక్షణ తండ్రి బిడ్డను మీరు దీవించి ఆశ్రయించి మీ సన్నిధానికి వస్తుండగా తల్లిని తండ్రి దీవించి ఆశ్రయించండి బలపరచండి ఆమేన్. ప్రేమ స్వరూపి రక్షకుడు నా తండ్రి నా ప్రభు నా దేవ నీకు వందనాలు స్తుతులు. ఈ బిడ్డను మీరు దీవించి ఆశ్రయం తల్లిని తండ్రి ఆశ్రయ యేసుక్రీస్తు నామమున. ప్రేమ స్వరూపి రక్షణ తండ్రి ఈ బిడ్డను మీరు దీవించి ఆశీర్వదించండి. ఈ ఆదివారం సండే స్కూల్కి వచ్చిన ఈ బిడ్డను బలం తీసి ఆశ్రయ యేసుక్రీస్తు తండ్రి అమ్మ. ప్రేమ స్వరూపి రక్షణ తండ్రి ఈ బిడ్డను మీరు దీవించి ఆశీర్వదించండి. బిడ్డకు మంచి ఆరోగ్యం బలము శక్తిని దాచేసి దీవించి ఆశ్రయ యేసుక్రీస్తు తండ్రి ఆమేన్. ప్రేమ స్వరూపి రక్షణ తండ్రి నా ప్రభావ ఈ బిడ్డను మీరు దీవించండి. తల్లిని తండ్రిని ఈ బిడ్డకు బలహించను జ్వరం కలిగిన యేసు నామములో బాధించి దీవించుకున్నాను యేసుక్రీస్తు తండ్రి ఆమేన్. ప్రేమ స్వరూపి రక్షణ తండ్రి ఈ బిడ్డను మీరు దీవించి ఆశ్రయం బలపరచండి. దగ్గు నుంచి చేసినాము విడుదల ఆమేన్. ప్రేమ స్వరూపి రక్షణ తండ్రి బిడ్డను మీరు దీవించి ఆశీర్వదించండి. బిడ్డకున్న దగ్గును బలహించండి యేసునామములో విడుదల చేయండి. తాకని ముట్టండి తల్లిని తండ్రి దీని ఆశీర్వదించుకోవాలి యేసుక్రీస్తు నామమున తండ్రి ఆమేన్. ప్రేమ స్వరూపి రక్షణ తండ్రి బిడ్డను మీరు దీవించండి. జలుగుని దగ్గుని యేసునామములో విడుదల చేయండి. ప్రభావ మీరు తాకని ముట్టండి తల్లిని తండ్రి దీవించి ఆశీర్వదించండి. బిడ్డ చదువు యేసుక్రీస్తు నామమున. ప్రేమ స్వరూపి రక్షణ తండ్రి నా ప్రభు నా దేవ ఈ బిడ్డను మీరు దీవించి ఆశీర్వదించండి. మంచి ఆరోగ్యం బాలం శక్తి యేసుక్రీస్తు నామమున. ప్రేమ స్వరూపి రక్షణ తండ్రి ప్రభు ఆయన ఈ బిడ్డను మీరు దీవించి ఆశీర్వదించండి. బహుగా బలింపచేయండి. ఈ బిడ్డకున్న బలించిన తల్లిని తండ్రి ఆశీర్వదించి బాగుపడాలి యేసుక్రీస్తు నామమున ఆమేన్. ప్రేమ స్వరూపి రక్షణ తండ్రి ఈ బిడ్డను మీరు దీవించి బిడ్డకు మంచి ఆరోగ్యం బాలం శక్తి యేసుక్రీస్తు నామమున ఆమేన్. ప్రేమ స్వరూపి రక్షణ తండ్రి ఈ బిడ్డను మీరు దీవించి ఆశీర్వదించండి. మంచి ఆరోగ్యం బాలం శక్తిని యేసుక్రీస్తు ఆమేన్. ప్రేమ స్వరూపి రక్షణ తండ్రి ప్రభా ఈ బిడ్డను మీరు దీవించి ఆశీర్వదించండి. మీ కృపని తల్లిని తండ్రి దగ్గును దేవని యేసు నామములో విడుదల చేయండి ఆమేన్.